వెల్కమ్ బ్యాక్ టు లక్కీ బటర్ఫ్లై తెలుగు ఛానల్. ఈరోజు ఒక చక్కటి రెసిపీతో మీ ముందుకు వచ్చేసాం. అదేంటంటే మసాలా బ్లాక్ కాఫీ. ఈ బ్లాక్ కాఫీ అందరూ చేసుకుంటారు, కానీ నేను చేసినట్టు కనుక చేస్తే మీకు చాలా నచ్చుతుంది. జలుబు, దగ్గు, జ్వరం ఉన్న వాళ్ళకి, ఇంకా గొంతు నొప్పిగా ఉన్న వాళ్ళకి దీన్ని కనుక ఇస్తే చాలా రిలీఫ్గా ఉంటుంది. ఇంకా నార్మల్గా టీ, కాఫీ బదులు ఈవినింగ్ టైం ఇలా డ్రింక్ చేసి చూడండి, చాలా చాలా బాగుంటుంది. ఇప్పుడు ఇంగ్రీడియంట్స్ చూపిస్తాను. ఇప్పుడు ఇంగ్రీడియంట్స్ చూద్దాం. షుగర్, నేను ఇక్కడ 3 టేబుల్ స్పూన్ షుగర్ తీసుకున్నాను. ఇవేమో లవంగాలు, నేను ఇక్కడ 4 to 5 లవంగాలను తీసుకున్నాను. దాల్చిన చెక్క నేను ఇక్కడ 3 ఇంచులు తీసుకున్నాను, చిన్న చిన్న సైజువి. మీరు పెద్దవి అయితే ఒక 2 తీసుకుంటే సరిపోతుంది. యాలుక్కాయలు, నేను ఇక్కడ 2 యాలుక్కాయలు తీసుకున్నాను ఫ్లేవర్ కోసం, మీకు నచ్చకపోతే అవాయిడ్ చేసేయచ్చు. ఇప్పుడు మిరియాలు, నేను ఇక్కడ 20 మిరియాలు తీసుకున్నాను. గొంతు నొప్పి బాగా ఉన్న వాళ్ళు ఒక 30 తీసుకుంటే వాళ్ళకి కరెక్ట్గా సరిపోతుంది. ఇప్పుడు కాఫీ పౌడర్, ఒక 2 టేబుల్ స్పూన్ కాఫీ పౌడర్ తీసుకున్నాను. ఇవన్నీ నేను ఒక గ్లాస్ వాటర్కి ఈ ఇంగ్రీడియంట్స్ అన్ని తీసుకున్నాను. మీరు 2 గ్లాసెస్ అయితే దీనికి డబల్ తీసుకోండి. ఇప్పుడు ఈ మూడింటిని మనం దంచుకుందాం. ఇప్పుడు ఈ స్పైసెస్ అన్నిటిని కచ్చాపచ్చాగా దంచుకోవాలి. నేను ఇక్కడ యాలుక్కాయలని తొక్కతో సహా దంచి వేసానండి. మీకు కావాలంటే దాని లోపల సీడ్స్ ఉంటాయి కదా, వాటిని దంచైనా వేసుకోవచ్చు. ఇప్పుడు ముందుగా ఒక సాస్ ప్యాన్ తీసుకొని స్టవ్ వెలిగించుకుందాం. స్టవ్ని లో ఫ్లేమ్లో పెట్టుకొని ఇప్పుడు మనం వాటర్ యాడ్ చేసుకుందాం. వాటర్ యాడ్ చేసుకున్న తర్వాత షుగర్ని యాడ్ చేసుకుందాం. ఇప్పుడు నేను 3 టేబుల్ స్పూన్ షుగర్ని యాడ్ చేస్తున్నాను. ఇప్పుడు షుగర్ మెల్ట్ అయ్యేంత వరకు మనం వెయిట్ చేయాలి. చూసారు కదా, ఇలా చక్కెర పూర్తిగా కరిగిపోవాలి. ఈ చక్కెర అంతా కరిగిన తర్వాత ఇప్పుడు కాఫీ పౌడర్ వేయాలి. చూసారా, ఇప్పుడు ఇలా లైట్గా బాయిల్ అవడం స్టార్ట్ అవుతుంది. అప్పుడు మనం స్పైసెస్ అన్నీ వేసుకోవాలి. చూసారు కదా, ఇలా ఒక మంచి అరోమా వచ్చేంత వరకు మనము బాయిల్ చేసుకోవాలి అనుకున్నాము. ఆ గ్లాస్ తీసుకొని దాంట్లో స్టెయినర్ పెట్టుకోవాలి. బ్లాక్ కాఫీని యాడ్ చేసుకుందాం. చూసారు కదా ఎంత బాగుందో, అసలు పొగలు కూడా ఎంత బాగా వస్తున్నాయి కదా. చూసారా, మన మసాలా బ్లాక్ కాఫీ రెడీ. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు లక్కీ బటర్ఫ్లై తెలుగు ఛానల్. బాయ్ బాయ్, థ్యాంక్స్ ఫర్ వాచింగ్.